인천 닥터 헬기는 서해 5도 등의 위급 환자를 살리는 데 큰 역할을 하고 있는데요. 닥터 헬기 운영에 필요한 계류장은 민원 때문에 찬밥 신세입니다. 유승열 기자가 취재했습니다. 두 개의 헬기 이착륙작이 설치된 인천 남동구 원래공원입니다. 인천시는 이곳에 임시 계류장을 전전하고 있는 닥터 헬기 전용 계류장을 건립한다는 구상입니다. 16억 5천만 원을 투입해 내년 6월까지 닥터 헬기 전용 활주로와 경납고, 사무실 등을 건립하겠다는 것. 이 같은 계획이 인천시의회 상임위원회에서 제동이 걸렸습니다. 소음 등으로 반대하고 있는 인근 아파트 주민들에 대한 설득이 부족하다는 이유에서입니다. 지금까지 설득 못했으면 지금 2년 동안 설득 못하신 거잖아요. 예? 2년 동안 설득 못하셨는데 지금 설득하겠다고요? 10m 높이의 방음벽을 설치하겠다는 소음 대책도 지적이 이어졌습니다. 방음벽까지 당장 해놓으면 시비를 걸 거예요. 방음벽도 투명으로 해야 된다고 저는 반드시 생각을 해요. 근데 투명 계획이 없잖아 지금요. 그러니까 이런 것까지 다시 한번 고려하셔가지고. 인천시 의회는 논의 끝에 닥터 헬기 전용 계류장 건립을 위해 토지 등을 매입하겠다는 인천시 계획에 보류 결정을 내렸습니다. 1년에 130여 차례, 한 달에 11차례 출동해 귀중한 생명을 살리고 있는 인천 닥터 헬기. 서해 5도 등을 출동해 위급한 환자를 살리는데 커다란 역할을 하고 있는 점에 대해선 공감하면서도 소음 등으로 인한 지역 주민 반발로 전용 계류장 마련에 난항을 겪고 있습니다. OBS 뉴스 유승열입니다.